On 11th August 2022, the Department of Physics and Electronics of Pittapuram Rajas Government Degree College had inaugurated a 30-hour skill development course named Soldering and Desoldering of Components. This course was inaugurated by the Honorable Principal Dr. B.V. Thirupanyam and also by the IQAC Coordinator Dr. B. Elia. This course is especially for the students who are having electronics subject as a specialization. Head of the Department of Physics, UV BBK Prasad, and Head of the Department of Electronics, Dr. K. Jayadev, and the other teaching staff of the department had also participated. మనం ఒక స్కిల్ డెవలప్మెంట్ సర్టిఫికేట్ కోర్స్ ఒకసారి ఇంట్రొడ్యూస్ చేస్తాం. ఈ ఇంట్రొడ్యూస్ చేసినటువంటి కోర్సుని ఇనాగ్రేట్ చేయడానికి మన కళాశాల ప్రిన్సిపల్ గారు డాక్టర్ పివి తిరుపాండ్యం గారు, మన ఫిజిక్స్ లెక్చరర్ గారు ఆయన ప్రీవియస్గా సార్ గారికి, అలాగే మన కాలేజీ ఐక్యూఏసి ఏంటంటే మన కాలేజీలో ఎడ్యుకేషన్ క్వాలిటీగా జరుగుతుందా లేదా అనేది చూసేటటువంటి సారు, జువాలజీ డిపార్ట్మెంట్ సారు డాక్టర్ ఎలియా గారికి, అదేవిధంగా ఈరోజు మనం షోల్డరింగ్ అండ్ డీషోల్డరింగ్ అనేటటువంటి సర్టిఫికేట్ కోర్స్ని ఇంట్రడ్యూస్ చేయడం, మీకు నేర్పడం, దాని గురించి ఎక్స్ప్లెయిన్ చేయడం డాక్టర్ ప్రసాద్ గారు. ఆయన హ్యాండ్ ఓవర్లోనే ఆయన కంట్రోల్లోనే అంతా జరుగుతుంది. సార్కి కూడా ఈరోజు వెల్కమ్ చెప్తున్నాను. మనం ఈ కోర్స్ ఎందుకు పెట్టాము అంటే ముఖ్యంగా ప్రతి ఫిజిక్స్ అండ్ ఎలక్ట్రానిక్స్ స్టూడెంట్కి మనకి ఎలక్ట్రికల్ కాంపోనెంట్స్ గురించి నాలెడ్జ్ ఉంది. మనకి కెపాసిటర్స్, రెసిస్టెన్సెస్, ట్రాన్సిస్టర్స్, డయోడ్స్, ఇంకా బాగా ఆలోచిస్తే చిప్స్, మైక్రో చిప్స్, మైక్రో ప్రాసెసర్స్, మైక్రో కంట్రోలర్స్ ఉన్నాయి. థియరిటికల్ నాలెడ్జ్ ఉంది, ప్రాక్టికల్ నాలెడ్జ్ లేదు మనకి. ఇప్పుడు ఇక్కడ మనం షోల్డరింగ్, డీషోల్డరింగ్ అనేటటువంటి కాన్సెప్ట్ని పెట్టి మీ అందరికీ కూడా ప్రాక్టికల్ నాలెడ్జ్ క్రియేట్ చేయడమే మన సర్టిఫికేట్ కోర్స్ యొక్క ముఖ్య ఉద్దేశం. ఇక్కడ మీరు బాగా నేర్చుకుంటే రీసెంట్గా మనం ఇన్నోవేషన్ అండ్ ఇంక్యుబేషన్ సెంటర్ స్టార్ట్ చేసాం. ఇన్నోవేషన్ మీ అందరి మైండ్స్లో ఉన్నటువంటి కొత్త కొత్త ఆలోచనల్ని మనం ఒక ఆర్టికల్ రూపంలో, ఒక డివైస్ రూపంలో, లేదా ఒక ఇన్స్ట్రుమెంట్ రూపంలో డెవలప్ చేస్తే తద్వారా మీకు మన కాలేజీకి కూడా చాలా ఉపయోగపడుతుంది. దాన్ని కూడా సార్ దృష్టి పెట్టి మనకి కావలసినంత అమౌంట్ ఇవ్వడానికి రెడీగా ఉన్నారు సార్. ఆల్రెడీ 25,000 రూపీస్ శాంక్షన్ చేస్తున్నారు. ఈ 25,000 రూపీస్ ఏం చేయాలి? మీకు ఏ ఇన్స్ట్రుమెంట్ కావస్తే ఆ ఇన్స్ట్రుమెంట్, ఏ కాంపోనెంట్ కావస్తే ఆ కాంపోనెంట్, ఎవరికి ఏం కావస్తుంది కొని ఇవ్వడానికి నేను రెడీగా ఉన్నాను. మన ప్రసాద్ సార్ గారు, మన శ్రీకాంత్ గారు, హిమకర గారు, తేజస్వరరావు గారు ఇక్కడ ఎక్స్పర్ట్స్ ఎలక్ట్రానిక్స్లో. అంచేత వాళ్ళ యొక్క సలహాలు తీసుకుని వాళ్ళ కంట్రోల్లో ప్రతి ఒక్కరు కూడా ఓన్గా ఆలోచించి ఓన్గా ప్రాజెక్ట్స్ తయారు చేయాలి. దానివల్ల మీకు రేపు రాబోయేటటువంటి సెమ్ అండ్ మిడ్ ఇంటర్నల్ ఎగ్జామ్స్లో మ్యాక్సిమం మార్క్స్ వేస్తాను నేను. ఎవరైతే రెగ్యులర్గా వస్తారో, మైండ్ పెట్టి ప్రాజెక్ట్ చేస్తారో వాళ్ళందరికీ మ్యాక్సిమం మార్కులు పడతాయి. ఓకేనా? థ్యాంక్ యూ. ఇప్పుడు ఈ ప్రిన్సిపల్ గారిని 2 విషయాలు చెప్పవలసిందిగా కోరుతున్నాను. Very good afternoon, dear students. Good afternoon. Sapane. So, physics students should be that much vibrant, should be very much active. Understood? So, when I wish good afternoon to you all, you should very good afternoon to you all. So anyhow, let me first of all congratulate you all for evincing interest in joining this certificate course titled Soldering and Soldering. So this is a basic skill to be learned by each one of you all. Especially for any physics student, this is the basic requirement, especially soldering a circuit, and again desoldering, separating the components, connecting the components in the electronic components in the circuit. They form integral part of
the practicals are skill component of every physics student. Now, globally, it is the word skill that is making rounds, isn't it? So it is not the knowledge alone. When you combine the knowledge with the skills, then you will be sold in the global market. So when you see when you go to a market, when you go to a market and look for purchasing vegetables or any other electronic equipment or something like that, that particular seller will talk very good about that. Its quality is good quality, isn't it? So this brinjal is very fresh. It has got so many nutrient values. It is very tasty, something like that. Okay, till we purchase them, it keeps on putting on telling about good quality stuff and better, isn't it? So similarly, you have to sell yourselves in the market. So this is a market now. So many buyers are ready to buy you, especially based on the skills you equip with. So that is why all even conventional degree colleges are focusing upon equipping you all with the necessary skills. With the set of the skills now you require for settling your lives. Not only the knowledge. Besides these two, you should also possess some positive attitudes, life skills. Understood? So this set is said to be the employability skill set. So all of us generally, especially your parents, want to get settled in your lives as early as possible, isn't it? Isn't it? Yeah. So how do you set your lives? How do you set your lives? It's by acquiring certain skills. I told you in the very beginning, you have to sell yourselves in the global market. And now the whole world has become a global village. All the information is at your fingertips, isn't it? Yes, sir. You have got very much access to any kind of information now. So actually, you don't require no guidance or direction or teachings of any lecturer. Actually, self-learning is now the buzzword. Self-learning. I predict that after a decade of time, after 10 years, there won't be, you need not come to college physically and learn. Understand? From your respective homes, you can learn everything and even you can write your examination. That is a remote evaluation. You can evaluate your knowledge, your skills. Understand? Even thousands of kilometers far away. So keeping all these things in mind, we especially the departments of our colleges are devising so many innovative programs. This is one of them. Certificate course. And besides this, actually your academic degree, it also go out with a professional or a technical certificate. For example, uh, if you see a problem in your electrical wiring of your household, even for a small problem, we do call electrician, isn't it? Nowadays, whenever he pays a visit, for one visit, how much does he take? 500 rupees, minimum 500 rupees, isn't it? Isn't it? Even for tightening the screw, he demands 500 rupees. So even you can do it. You see, no, I can myself make repairs to all the plumbing system of my home.
Yes, I can fix my own tap. I can make repair even. I can fix the fan. I can repair the radio, television, everything, even computer, everything. So what I used to do when I was very young, which at the age of 10 years, 12 years, we didn't have televisions then. We used to have radios, AM radios, not FM radios, AM. So my father used to bring a small radio. Only that is only the mode of communication available at that time. Within 6 months, I used to detach all the components, remove all the components, and try to again assemble them. But it is of no use. By the time it might have got damaged. See, I used to try to repair fan. I have got electrical shock almost for 8 to 10 times. అలా కూర్చుంటే వాళ్ళకి కాదు ఏదో వేలు పెట్టాలి ఒకసారి 18 రూపాయలు వెళ్తే మేలు పెట్టుకుంటే మేలు స్విచ్ ఆన్ చేసి మేలు పెట్టాను నేను పెట్టాను షాక్ పెట్టి చెయ్యి అయిపోయాను అంటే మీలో అంతమందికి షాక్ అంటే తెలుసు ఎప్పుడైనా దీనికి ఎక్స్పీరియన్స్ ఎలక్ట్రికల్ షాక్ లేకపోతే అట్లీస్ట్ మీరు ట్రై చేయండి తెలియాలి తెలియాలి నో వోల్టేజ్ తెలియాలి ఏమవుతుందో అంటే ఒకదానిలో పెడితే ఏమవుతుంది రెండు దానిలో పెడితే బాగుంటుంది ఒకదానిలో పెట్టండి బేస్లో పెట్టి రెండు పెట్టదు న్యూట్రల్లో ఫేస్లో పెడితే ఇలా ఉండదు గ్యారంటీ అది చాలా డేంజరస్ చేయమని అలా చేయదు సో హౌ డూ యూ టేస్ట్ an electrical shock? సో రేడియో ట్యూనింగ్ చేసినప్పుడు లోపల ఏం మారుతుంది ఇప్పుడు మీరు సింపుల్గా మనం ఏం చేస్తాం ఎఫ్ఎం రేడియో అయితే తిప్పేస్తాం ట్యూనింగ్ చేసేస్తాం 90.8 90.8 మెగాహెర్ట్జ్ ట్యూనింగ్ చేస్తాం లోపల ఏం జరుగుతుందని ఒక్కరికి చూడాలి ఓకే now rotating your now what is happening inside which component is varying general capacity లోపల చూడాలి తిప్పది ఏం కాదు పాడు చేస్తేనే మీకు వస్తుంది ఏం జరుగుతున్నామో ఇలా ఉంచాలి ఏం కాదు మేము మొబైల్ ఫోన్ ఉంది ఏంటి 4 ఫోన్ పోగొట్టండి డ్యామేజ్ అప్పుడు లోపల ఏముంటాయి యాంటీనా ఉంటుంది రిసీవర్ ఉంటుంది ట్రాన్స్మిటర్ ఉంటుంది లోపల దాంట్లో ఏ కాంపోనెంట్స్ ఉంటాయి ఐసీలు ఏంటి దట్ ఈస్ ది ఎడ్యుకేషన్ ఇదేం పాడైపోతుందో మీరు అంటారు మా కొంతమంది కాలేజీలో లెక్చరర్స్ అట్లా డివైస్ ముట్టుకునేవారు ఏమైపోతుంది పాడైపోతుంది ఇక్కడ ఓకే ఫిజిక్స్ రావాలి ఎక్స్టర్నల్ ఎలక్ట్రానిక్స్ మీద పట్టు రావాలి ఎలక్ట్రికల్ అప్లయన్స్ మీద పట్టు రావాలంటే ఏం చేయాలి రిపేరింగ్ కూడా నేర్చుకోవాలి సర్వీసింగ్ నేర్చుకోవాలి లోపల ఏమవుతుందో ఏం జరుగుతుందో తెలుసుకోవాలి ఇప్పుడే మనకి సబ్జెక్ట్ మీద అవగాహన వస్తుంది ఎలా ఎంజాయ్ చేయడం కదా ఎలా తయారు చేశారు దీనిలో చూసారు కెపాసిటీ ఉంటుంది లోపల కెపాసిటీ పని ఏంటి వైండింగ్ ఉంటుంది వైండింగ్ ఉంటుంది అవునా కదా సో యాక్చువల్లీ ఇలాంటి కోర్సెస్ యాక్చువల్లీ హ్యాండ్స్ ఎక్స్పీరియన్స్ కోర్సెస్ ఎందుకు వెళ్తామంటే సెల్ఫ్ ఎంప్లాయ్మెంట్ ఆపర్చునిటీస్ కల్పించుకుంటారని ఏమో మీరే అలా దీన్ని బేస్ చేసుకుని సర్టిఫికేట్ బేస్ చేసుకుని ఒక మంచి ఎలక్ట్రికల్ షాప్ మొట్టమొదటిగా పెట్టుకుని సెల్ఫ్ ఎంప్లాయ్మెంట్ ఆపర్చునిటీ తర్వాత ఎక్స్పాండ్ చేసుకుని మంచి ఎంటర్ప్రెన్యూర్స్ అవుతారు మంచి వ్యాపారవేత్తలు కావాలి అదే గవర్నమెంట్ కొరకు మన కొరకు కూడా గవర్నమెంట్ మీద ఆధారపడకూడదు జాబ్స్ మీరే ఇలాంటి టెక్నికల్ కోర్సెస్ నేర్చుకుని ఓకే సెల్ఫ్ ఎంప్లాయ్మెంట్ జనరేట్ చేసుకుని మీరే 10 మందికి జాబ్ ఇచ్చే విధంగా మిమ్మల్ని మీరు తీర్చిదిద్దుకోవాలి దట్ ఇస్ వై వి ఆర్ ఇక్కడ మన దాంట్లో ఫౌండేషన్ ఇస్తాం ఓకే అందుకనే చూడండి టింకరింగ్ ల్యాబ్ అని చెప్పాం అటల్ చూసారా టింకరింగ్ అంటే ఏంటి తెలుసా టింకరింగ్ అంటే ఏంటి ఫ్లో చేయండి మొబైల్ ఫోన్స్ టింకర్ చేయడం అంటే టింకరింగ్ జనరల్ కార్ టింకరింగ్ అది వాడు చేసేంత వరకు దాన్ని ఆడుకుంటున్నది వాడు చేయాలి బాగా చేయడానికి ట్రై చేయాలి టింకరింగ్ ఆటలాడుకోవాలి దాంతో ఏం పాడైపోతుంది ఏంటో అసలు చేయకుండా చూడండి తెలిసింది
Okay. So this soldering resoldering అనేది ఇది కూడా వెరీ బేసిక్ సర్టిఫికేట్ కోర్స్. మీకు ఇంట్లో కూడా చాలా ఉపయోగపడుతుంది. మీకు ఆడపిల్లలు ఉన్నాయి, మన పిల్లలు అనుకోవచ్చు ముఖ్యంగా. ఓకే. సో మీకు మొబైల్ ఫోన్లో కానీ లేకపోతే ఇక్కడ కార్లో కానీ ఎక్కడ చిన్న కనెక్షన్ చేసుకొని సాల్వింగ్ చేసుకోవచ్చు మీరు. ఈ జాబ్ ఆపర్చునిటీస్ ఉన్నాయి. ఇంకా కావాలంటే బాయ్స్ కొంతమందికి పార్ట్ టైం జాబ్ కూడా చేసుకోవచ్చు. మీరు బయట షాప్ ఉంటే వాళ్ళ దగ్గర కూడా మీరు ఇంటర్న్షిప్ తీసుకుని ఇంకా దీన్ని కూడా ఇంకా దీంట్లో మీరు హై లెవెల్ కలవచ్చు. సో సోలార్ ప్యానల్ ఫిక్సేషన్ ఇవన్నీ కూడా ఫ్యూచర్లో ఇవన్నీ వస్తాయి. ఇవే ఫ్యూచర్ అంతా కూడా రెన్యూబుల్ ఎనర్జీ రిసోర్సెస్ ఉపయోగించు. తర్వాత జీపీహెచ్ సిస్టమ్స్ చేసుకోవడం ఇవన్నీ కూడా మనకి ఎంప్లాయ్మెంట్ ఆపర్చునిటీస్ ఉన్నాయి. సో అందుకని మీ సబ్జెక్ట్స్తో పాటు ఇక్కడ మీరు చక్కగా జాయిన్ అవ్వండి. చాలా తక్కువ మంది జాయిన్ అవుతున్నారు. ఇవే మనకి కావాల్సింది. ప్లంబింగ్ ఒకటి, ఎలక్ట్రికల్ వైరింగ్ ఒకటి. ఓకే. ఇప్పుడు మీరు చూడండి, ఇక్కడ వీడియోగ్రఫీ ఫోటోగ్రఫీ ద్వారా మీకు లక్షలు సంపాదిస్తున్నారు. ఫోటోషూట్ అవునా కదా. సో మీ క్రియేటివిటీ చాలా ఇంపార్టెంట్ కదా, అలాంటివి డెవలప్ చేసుకోండి. మీకు చాలా మంది క్రియేటివిటీ ఉంటుంది. అందుకని మేము అది ఇన్నోవేషన్ ల్యాబ్ డెవలప్ చేసాం. ఇన్నోవేషన్ ల్యాబ్ మీరు మీ ఐడియాస్తో ముందుకు రండి. ఇన్నోవేటివ్ ఐడియాస్ ఉంది, ఐడియాస్తో రండి. దాన్ని ఇంక్యుబేట్ చేస్తాం. అంటే వాటిని డెవలప్ చేసి మీకు కావాల్సిన ఫైనాన్షియల్ అసిస్టెన్స్ కానివ్వండి, ఎక్విప్మెంట్ కానివ్వండి తెప్పించి మేము దాన్ని ప్రమోట్ చేస్తాం. అలా ఉండిపోదు. ఓకే. Keep on browsing the internet, try to innovative ideas, creativity develop. ఇప్పుడు కావాల్సిన స్కిల్స్ అవి. ఇప్పుడు మీ జనరేషన్స్కి కావాల్సిన స్కిల్స్ అవి ప్రాబ్లమ్ సాల్వింగ్ స్కిల్స్. సో వాట్ ఐ హార్డ్ ఇస్ దట్ no, the department is not collecting any fees towards this course. But I recommend collection of at least ₹100 from each student, so that will also be very serious. ₹100 might be also serious. ఉంటుంది. మీరు కూడా కోర్స్ జాయిన్ అయ్యేమో ఏమా ఓకేనా. సో ఎక్కువ మంది జాయిన్ అవ్వండి. ముఖ్యంగా మీరు ఎలక్ట్రానిక్స్ వల్ల కాబట్టి మీరు కంపల్సరీ. సో మీకు ఇవి చిన్న చిన్నగా అనుకోవచ్చు. మీరు దీన్ని డెవలప్ చేస్తూ మీకు ప్రతి ఆర్గనైజేషన్ ఎస్పెషల్లీ డిఆర్డిఓ, ఇస్రో ఇలాంటి వాటిలో ఈ టెక్నికల్ కోర్సెస్ చాలా ఉంటాయి. అలాంటి మీరు సర్టిఫికేట్ కోర్సెస్ మీరు చేసుకుంటారు. టెక్నికల్ కోర్సెస్ చాలా ఉంటాయి. టెక్నికల్ అసిస్టెన్స్ కోర్సెస్ చాలా ఉంటాయి. సో వాటిని మీరు చక్కగా అప్లై చేసుకోవచ్చు. ఓకే. So, in this connection, let me officially congratulate the Department of Physics and Electronics, especially the head, Mr. Prasad, initiating such a wonderful program. Thank you very much for giving me this opportunity. It's a 60-hour program. Course 30 days. 30 hours. 60 days. 60 days. 30 hours. Every week 3 hours. Yes. మన ఐకేసీ కోఆర్డినేటర్ 1 minute. సార్ ప్రసాద్ సార్. నేను రీసెర్చ్ చేసే రోజుల్లో నా దగ్గర ఒక మైక్రోస్కోప్ ఉండేది. ఆ మైక్రోస్కోప్కి స్పేర్ బల్బ్ ఒకటి ఇచ్చారు ఉన్నప్పుడే. ఆ మైక్రోస్కోప్కి లోపల సర్క్యూట్స్ ఉంటాయి. ఆ సర్క్యూట్ పోయిందంటే బల్బ్ వెళ్ళడం ఆగిపోతుంది. సో అదేదో జరిగింది, మొత్తానికి పోయింది. ఇంకా దానికి ఏరంటే మళ్ళీ కంపెనీ వాళ్ళు రావాలి. ఈ టైం అంతా మధ్యలో గ్యాప్ అంతా రీసెర్చ్ పని అంతా అయిపోతుంది. విజయవాడలో ఎన్టీఆర్ కాంప్లెక్స్ ఉంటుంది. ఎవరైనా ఐడియా ఉందా? ఇక్కడ ఉన్న వాళ్ళకి విజయవాడలో ఎన్టీఆర్ కాంప్లెక్స్ అని ఉంటుంది. అది మొత్తం ఏంటంటే ఎలక్ట్రానిక్ గూడ్స్ అమ్ముతారు. ప్లస్
ఏమి చదువుకోనోళ్ళు మంచి మంచి సర్క్యూట్లు తయారు చేస్తుంటారు. సో అక్కడికి తీసుకెళ్ళాలండి వస్తుంది మైక్రోస్కోప్. చూసిన తర్వాత సార్ ఇది కొంచెం కంపెనీ వాడు చాలా కష్టతరంగా చేశాడు ఈ సర్క్యూట్, నేను స్టడీ చేయాలి, మీరు ఒక 2 days వచ్చేయండి అన్న. 2 days వెళ్ళిన తర్వాత మళ్ళీ కూర్చోబెట్టాడు. ఈసారికి అయిపోతుంది సార్ కూర్చోబెట్టి అని చెప్పి జస్ట్ 1 hour తీసుకున్నాడు. తీసుకొని సర్క్యూట్ అద్భుతంగా వేసేసాడు. మళ్ళీ మైక్రోస్కోప్ లైట్ వెలిగింది అనమాట. మైక్రోస్కోప్ లైట్ వెలిగితేనే లోపల చిన్న చిన్న ఆర్గానిజమ్స్ కనిపిస్తాయి అన్నమాట ఆ లెన్స్ కింద. అది చేసాడు. మీరేం చదువుకున్నారండి అని అడిగాను. నేనేం చదువుకోలేదండి, మామూలు ప్రాక్టీస్ పైన ఈ సర్క్యూట్ వేయడం నాకు వచ్చింది, ఇదంతా స్టడీ చేయడం అని అన్నాడు. మనం చదువుకుంటాం కానీ మనలో స్కిల్ ఉండదు. అదే సర్క్యూట్ చదువుకున్న బీటెక్ చదివిన స్టూడెంట్ని లేదా పిహెచ్డి చేసిన స్టూడెంట్ని ఏమంటే నాకు చేయలేదు. కంపెనీ వాళ్ళు అంత పర్ఫెక్ట్గా పెడతారు, అంటే ఆ క్వాలిటీ స్టూడెంట్స్ లేదా ఆ క్వాలిటీ హ్యూమన్ రిసోర్స్ చేపిస్తాడు సర్క్యూట్ ఏదన్నా. అటువంటి సర్క్యూట్ కూడా స్టడీ చేసి వేసాడు, కొంచెం టైం తీసుకున్నా సరే. సో అటువంటి స్కిల్ మీరు అందరూ అక్వైర్ చేసుకోవాలని ఇటువంటి సర్టిఫికేట్ కోర్సెస్ స్టార్ట్ చేస్తారు ఇప్పుడు మన కాలేజ్ మొత్తం కూడా. తర్వాత నా కోరిక ఇంకోటి ఉంది, అదేంటంటే ఫిజిక్స్ వాళ్ళు ఫిజిక్స్ సర్టిఫికేట్ కోర్స్ ఒకటే చేయడం కాకుండా ఏదో ఒక టైంలో డ్యూరేషను వేరే డిపార్ట్మెంట్ వాళ్ళు వేరే సర్టిఫికేట్ కోర్స్ ఏదో ఆఫర్ చేస్తుంటారు. ఇఫ్ యూ ఆర్ రియల్ ఇంట్రెస్టెడ్ ఇన్ దట్ సర్టిఫికేట్ కోర్స్, యూ కెన్ ఆల్సో జాయిన్ ఇన్ దట్ సర్టిఫికేట్ కోర్స్ while carrying out the same course in physics, so that you become multi-talented, skillful in all aspects. అన్ని విషయాల్లో మీకు నాలెడ్జ్ బాగా ఉంటుంది. ఈ రోజుల్లో ఆ విధంగా ఉంటేనే మనం కొంచెం ముందుకు వెళ్తాము. మా రోజుల్లో లేక, మా రోజుల్లో ఎంఎస్సీ జువాలజీ ఉంటే, ఎంఎస్సీ ఫిజిక్స్ అంటే ఎంఎస్సీ ఫిజిక్స్ ఒకటి అలా చదువుకొని బయటపడతాం. ఇప్పుడు మీ జనరేషన్ అట్లా కాదు, అన్ని విషయాల్లోనూ అవగాహన ఉండాలి, నాలెడ్జ్ ఉండాలి. సో ఈ సర్టిఫికేట్ కోర్స్ చేస్తూనే వేరే డిపార్ట్మెంట్ వాళ్ళు ఏమైనా సర్టిఫికేట్ కోర్సెస్ స్టార్ట్ చేస్తున్నారా, అది మనకి ఇంట్రెస్ట్ ఉందా చూసి అందులో కూడా జాయిన్ అవ్వాలి. రెండోది స్వయం కోర్సెస్ అని ఎప్పుడు చెప్తుంటారు, ఆన్లైన్ కోర్సెస్ స్వయం ప్లాట్ఫామ్లో ఉంటాయి, మన ఇంటి దగ్గర నుంచే చేసుకోవచ్చు ఫ్రీ టైంలో. అది నోటిఫికేషన్ ఇస్తాడు, మనం జాయిన్ అవుతాము, వీడియోస్ పెడతాడు, చూసి మనం ఎగ్జామ్ కూడా రాయొచ్చు. ఎగ్జామ్ కూడా ఇక్కడ దగ్గర రాజీవ్ గాంధీ కాలేజ్ అని ఒకటి ఉంది, అచ్యుతాపురం గట్టి అక్కడ ఇస్తాడు. ఆ కోర్సెస్ కూడా మీరు చేయడం చాలా మంచిది. ఆ వీడియో లెసన్స్ కూడా చాలా బాగుంటాయి, చాలా ప్రొఫెషనల్స్ చెప్తారు, టాప్ లెవెల్ యూనివర్సిటీ ప్రొఫెసర్స్ చెప్తారు, అది కూడా చేయండి. ఓకే, సో దిస్ ఈజ్ మై ఆస్పెక్ట్. ఓకే, అది చేస్తే బాగుంటుంది. అండ్ దిస్ ఇయర్ వైల్ ఫిల్లింగ్ అవర్ రిపోర్ట్ ఫర్ ద కాలేజ్కి రిపోర్ట్ మేము చేస్తుంటే మాకు ఏ స్లాట్స్ ఎంపీగా ఉండకూడదు అన్నమాట. దానికి ఫిజిక్స్ డిపార్ట్మెంట్ చాలా వైబ్రెంట్గా ఉంది. ఇంటర్నేషనల్ కాన్ఫరెన్స్ పెట్టారు, మన సెంటర్ ఫర్ ఇన్నోవేషన్ ఇంక్యుబేషన్ స్టార్ట్ చేశారు, తర్వాత ఈ సర్టిఫికేట్ కోర్స్ స్టార్ట్ చేస్తున్నారు, రేపు మళ్ళీ ఇంకో సర్టిఫికేట్ కోర్స్ స్టార్ట్ అయిందని చెప్పారు సార్. సో ఈ విధంగా ఫిజిక్స్ డిపార్ట్మెంట్ చాలా యాక్టివ్గా ఉంది. ఐ కంగ్రాచులేట్ ఆల్ ది స్టాఫ్ మెంబర్స్ ఓకే ఫర్ running this certificate course and thank all the students for your cooperation. ఫైనల్గా మన షోల్డరింగ్ డీషోల్డరింగ్ సర్టిఫికేట్ కోర్స్ గురించి 2 విషయాలు మన ప్రసాద్ సార్ మాట్లాడతారు. మనం ఈరోజు ఈ సర్టిఫికేట్ కోర్సు ఇక్కడ పెట్టడానికి కారణమైన వ్యక్తుల గురించి మొట్టమొదటిగా మనం తెలుసుకున్నాం. మొట్టమొదటిగా మన ప్రిన్సిపాల్ గారైన డాక్టర్ పివి తిరుపాండ్యం గారు ఈ కోర్సు స్టార్ట్ చేయడానికి చాలా ప్రోత్సహించారు. అదేవిధంగా ఐపీఎస్సీ కోఆర్డినేటర్ డాక్టర్ ఎలియా గారు, మన హెచ్ఓడి కృష్ణప్రసాద్ గారు, వీళ్ళందరూ కూడా చాలా శ్రమ పడటం మూలంగా మనకి ఈ రోజున ఈ సర్టిఫికేట్ కోర్సు స్టార్ట్ చేయడానికి అవకాశం లభించింది. ఇది 30 hours అంటే 30 గంటల కోర్సు, వారానికి 3 గంటల చొప్పున నడుస్తుంది, 60 రోజులు, ప్రతిరోజు 4:30 to 5:30 నడుస్తుంది. ఇదేంటంటే స్కిల్ డెవలప్మెంట్ కోర్స్. ఇందాక మన ప్రిన్సిపల్ గారు మాట్లాడుతూ ఇంట్లో కావాల్సినవన్నీ నేను రిపేర్ చేసుకుంటున్నానని చెప్పాను. అలాగే మనం కూడా మన ఇంట్లో, నేను ఆల్రెడీ క్లాస్లో చెప్తానే ఉన్నాను ఎప్పుడు కూడా, మన ఇంట్లో మన రిపేర్లు మనమే చేసుకోవాలి, బయట పిలవడం కన్నా. ఎందుకంటే మనం చదివేది ఎలక్ట్రానిక్స్ స్పెషలైజేషన్ సబ్జెక్ట్ కింద చదువుతున్నాం.
ఎలక్ట్రానిక్స్ గురించి మనం పూర్తిగా తెలుసుకోవాలి. ఏదో సబ్జెక్ట్ చదువుతున్నాం కాకుండా ప్రాక్టికల్గా వెళ్ళాలి. దాని నిమిత్తంగానే ఈ సోల్డరింగ్, సోల్డరింగ్ అంటే మనం చాలా మంది అనుకుంటాం, చాలా సులువుగా తీసుకుంటాం. సోల్డరింగ్ అంటే అదేముంది, సోల్డరింగ్ అని పెడితే వేడెక్కుతుంది, లేక పెడితే కరిగిపోతుంది, అతుక్కుపోతుంది. కాదు, సర్క్యూట్ కలిపితే చాలా నీట్గా ఉండాలి వర్క్. దాంట్లోనే స్కిల్ ఉండాలి. ప్రతివాడు సర్క్యూట్ కలుపుతాడు, అది కాదు. ఆ సర్క్యూట్ కలిపినప్పుడు అది చూడంగానే చాలా అందంగా ఉంది అనుకునేటట్టు మనం సర్క్యూట్ కనెక్ట్ చేయాలి. అదే స్కిల్ అంటే. దాన్ని మనం డెవలప్ చేసుకోవాలి. దానికోసం ఏదో పెట్టాం కోర్స్ అని చెప్పేసి మనం పేర్లు ఇచ్చేయడం కాదు. ఆల్రెడీ 35 మెంబర్స్ ఇచ్చారు మనకి. ఇప్పుడే ఎంఈఐ ఒకటి, నాదే కొద్దిగా తప్పు ఉంది, ఎంఈఐ ఒకటి వాళ్ళకి సరిగ్గా వెళ్ళలేదు అది ఇన్ఫర్మేషన్. వాళ్ళు పేర్లు ఇస్తానన్నారు. ఎవరైతే ఇంట్రెస్ట్గా ఉన్నారో వాళ్ళందరూ సెకండ్ బ్యాచ్ నేను స్టార్ట్ చేస్తాను, ఆ బ్యాచ్లో మీరు జాయిన్ అవ్వచ్చు. ప్రతిరోజు గంట జరుగుతుంది. సిన్సియర్గా నేర్చుకోండి. ఎందుకు చెప్తున్నానంటే, నేను మొన్న ఒకసారి సెల్ ఫోన్ పాడైపోతే కాకినాడలో ఒక ఫేమస్ సెల్ ఫోన్ రిపేర్ సెంటర్ ఉందండి. అక్కడికి వెళ్తే లోపల 6 ఉన్నారు వర్కర్స్. మంచి ఎక్విప్మెంట్. ఆ ఫోన్ చూసుకున్నాడు, ప్రాబ్లం ఏంటో ట్రేస్ అవుట్ చేశాడు. రేపు మధ్యాహ్నం వచ్చి పట్టుకెళ్ళని మాస్టర్ అన్నాడు. ఒక స్లిప్ రాసి దానికి పెట్టేసి లోపలించాడు. మర్నాడు నేను అదే టైంకి వెళ్తే ఆ స్లిప్, ఆ ఫోన్ ఇచ్చేసాడు, అమౌంట్ తీసుకున్నాడు, ఇంత అయింది సార్ అని. మనం జాబ్లో జాయిన్ అవుతామో లేదో తర్వాత సంగతి. వస్తే మంచిదే, మంచి జాబ్ వస్తే మంచిదే. అలా రానంత మాత్రాన మనం బాధపడాల్సిన అవసరం లేదు. మన సొంత కాళ్ళ మీద మనం చేయటానికి అవసరమైనవి మనం నేర్చుకుంటే చాలు. అది ఎలక్ట్రానిక్స్ వాళ్ళకి అవకాశం చాలా బాగా ఉంది. కంప్యూటర్ ఇందాక సార్ చెప్పారు, తెలియని వస్తువు మనకు తెలియదు దాని గురించి. ఇంటికి వచ్చి రిపేర్ జస్ట్ చేయేస్తేనే 500,000 రూపాయలు అంటున్నాడు. ఏసీ కానివ్వండి, టీవీ కానివ్వండి, అందులో ఉండేవన్నీ ఎలక్ట్రిక్ కాంపోనెంట్సే, మనకు తెలిసిన రోజు చూసే కాంపోనెంట్సే. కాకపోతే మనం దాని గురించి డీప్గా తెలుసుకోలేదు. ఏంటంటే ఎగ్జామ్కి సరిపడా క్వశ్చన్స్ చదువుకుంటున్నాం, ఎగ్జామ్కి వెళ్తున్నాం, ఎగ్జామ్ రాసేస్తున్నాం, సర్టిఫికేట్ వచ్చేస్తుంది. సర్టిఫికేట్ వస్తుంది, సబ్జెక్ట్ రావట్లేదు. 60% ఉన్నా పర్లేదు, సబ్జెక్ట్ ఉన్నా. 90% ఉండి సబ్జెక్ట్ లేకపోతే అనవసరం. 90% ఉండి సబ్జెక్ట్ లేకపోతే అనవసరం. 60% ఉండి సబ్జెక్ట్ ఉందనుకోండి, ఉపయోగం. మీరు ఆ విధంగా ప్రతిరోజు ఇచ్చిన 35 మెంబర్స్, నెక్స్ట్ ఇద్దామనుకున్న వాళ్ళు కూడా ప్రతిరోజు 4:30 అంటే 3 అవర్స్ జరుగుతుంది పర్ వీక్. ఆ 3 గంటలు సిన్సియర్గా నేర్చుకోండి. పొద్దున కూడా నేను చెప్పాను డీప్గా, ల్యాబ్ ఎప్పుడు తెరిచి ఉంటుంది, మీకోసం. మీరు వచ్చి నేర్చుకోవాలండి. అందుకని మీకు ఖాళీ ఉన్నప్పుడు రావడం కాదు, నేర్చుకోవాలని రావాలి. నాకు ఈరోజు ఈ గంట ఖాళీ ఉందని వస్తానంటే కుదరదు, నేర్చుకుంటానికి రావాలి. ఆ ఉద్దేశంతో ఉంటే మాత్రం ఈ కోర్సులో చాలా ఉపయోగం ఉంది. మీరు అందరూ కూడా సక్సెస్ అవుతారని నేను కోరుకుంటూ సెలవు. కోఆర్డినేటర్ డాక్టర్ ఎలియా గారు, మన హెచ్ఓడి కృష్ణప్రసాద్ గారు, వీళ్ళందరూ కూడా చాలా శ్రమ పడటం మూలంగా మనకి ఈ రోజున ఈ సర్టిఫికేట్ కోర్సు స్టార్ట్ చేయడానికి అవకాశం లభించింది. ఇది 30 అవర్స్ అంటే 30 గంటల కోర్సు. వారానికి 3 గంటల చొప్పున నడుస్తుంది, 60 రోజులు. ప్రతిరోజు 4:30 to 5:30 నడుస్తుంది. ఇదేంటంటే స్కిల్ డెవలప్మెంట్ కోర్స్. ఇందాక మన ప్రిన్సిపల్ గారు మాట్లాడుతూ ఇంట్లో కావాల్సినవన్నీ నేనే రిపేర్ చేసుకుంటానని చెప్పాను. అలాగే మనం కూడా మన ఇంట్లో, నేను ఆల్రెడీ క్లాస్లో చెప్తానే ఉన్నాను, ఇప్పుడు కూడా మన ఇంట్లో మన రిపేర్లు మనమే చేసుకోవాలి, బయట పిలవడం కన్నా.
ఎందుకంటే మనం చదివేది ఎలక్ట్రానిక్స్ స్పెషలైజేషన్ సబ్జెక్ట్ కింద చదువుతున్నాం. మనం ఎలక్ట్రానిక్స్ గురించి మనం పూర్తిగా తెలుసుకోవాలి. ఏదో సబ్జెక్ట్ చదువుతున్నామంటే చదువుతున్నాం కాకుండా ప్రాక్టికల్గా వెళ్ళాలి. దాని నిమిత్తంగానే ఈ సోల్డరింగ్, డీసోల్డరింగ్. సోల్డరింగ్ అంటే మనం చాలామంది ఏమనుకుంటాం, చాలా సులువుగా తీసుకుంటాం. సోల్డరింగ్ అంటే అదేముంది, సోల్డరింగ్ అని పెడితే వేడెక్కుతుంది, లెట్ పెడితే కరిగిపోతుంది, అతుక్కుపోతుంది. కాదు, సర్క్యూటు కలిపితే చాలా నీట్గా ఉండాలి వర్క్. దాంట్లోనే స్కిల్ ఉంటుంది.